కలిపింది సమర్పించాము. ఇప్పుడు మహాసంకల్పం. భగవతో మహాపురుషస్య శ్రీ లక్ష్మీనారాయణస్య అచింత్య పరిమితశక్త్యా భ్రీయమాణస్య అనేక కోటి బ్రహ్మాండానాం ఏకతమే వ్యక్తావ్యక్త మహాదహంకార పృథివ్యాప్తేజో వాయువ్యాకాశాది ఆవరణైః ఆవృతేస్మిన్ మహతి బ్రహ్మాండ ఖండయోర్మధ్యే ఆధారశక్త్యాది అష్టదిగ్గజో పరిప్రతిష్ఠితే అతల వితల సుతల తలాతలాది సప్తలోకానాం అధోభాగే ఐరావతం పుండరీక వామనాది అష్టదిగ్ధంతి తుండ దండోత్తంబితే ఇంద్రాగ్ని యమాది దిక్పాలక పరిపాలితే అంగవంగ కళింగ కాశీర కాంభోజాది అనేక విశేష దేశభాష భూమిపాల విచిత్రే భాగీరథి గౌతమి నర్మదా యమునా నది అనేక పుణ్యనది పవిత్రితే అయోధ్య మధురా మాయా కాశీ కాంచాది సప్తపుణ్యపురీ విరాజితే పంచాశతకోటి విస్తీర్ణ భూమండలే కలియుగే ప్రథమపాదే జంబూద్వీపే భరతవర్షే భరతఖండే మేరోర్ దక్షిణ దిగ్భాగే గంగా కావేర్యోర్మధ్యదేశే అస్మిన్ వర్తమాన వ్యవహారిక చాంద్రమానేన ప్రభాతి షష్ఠి సంవత్సరాణం మధ్యే శుభతిథౌ శుభవాసరే శుభనక్షత్రే శుభయోగే శుభకరణే ఏవం గుణ విశేషణ విశిష్ట్యాయాం అస్యాం శుభతిథౌ సుముహూర్తే శుభలగ్నే సాలంకృత సహిరణ్యోదక కన్యాదానమహం కరిష్యే గోదానాంనీమిమాం కన్యాం సర్వాభరణశోభితాం దాస్యామి విష్ణవే తుభ్యం సర్వలోకహితాయ why భగవతో వరదాభయ హస్తే ప్రదాయ.